서산시 운산면 소재 노을이 예쁜 다가춤 주택 매물 안내해 드립니다. 매물 정보 고지해 드렸습니다. 꼭 확인해 보시고요. 오늘 매물 자랑거리가 많습니다. 예쁜 노을 그리고 조경수가 가득한 정원과 창고, 야외 아궁이와 텃밭, 내부에는 북박이장 전부 있고요. 벽난로, 샤워부스, 분리형 주방까지 영상 보시고요. 궁금하신 점 전화로 문의 주시면 친절하게 안내해 드리겠습니다. 답사 예약 꼭 하시고 오세요. 안녕하세요. 서산대표 공인중개사입니다. 오늘은 서산시 운산면에 소재한 서산 IC 시내 그리고 해미 읍성까지 자차 10분 이내에 위치한 전원주택 매물 안내해 드립니다. 영상으로 보고 계신 매물, 봄이 되면 꽃이 가득한 마당이 아주 인상적인 곳인데요. 대지만 앞마당 넓은 약 230평, 그리고 주택은 48평이나 됩니다. 잔디 정원 깨끗하게 관리가 잘 되어 있고요. 각종 꽃나무와 조경수들 가득합니다. 그리고 마당에는 이렇게 보시면 야외 아궁이, 가마솥과 놀 수 있는 자리도 있고요. 그리고 수도가 2곳 배치되어 있습니다. 그리고 안쪽으로 쭉 주택 측면으로 들어가시면 넓은 전면의 데크, 우측으로 창고도 마련되어 있습니다. 자, 전면이고요. 그리고 주택 우측, 전면에서 우측 보시면 창고가 있고, 또 이렇게 창고 측면의 뒤쪽으로 돌아가시면 후면까지 쭉 한번 살펴봐 드리겠습니다. 오늘 안내해드린 주택은 서산시 운산면 소재입니다. 서산 IC, 해미읍성, 그리고 서산 시내까지도 자차로 10분 충분합니다. 도로 상황과 교통 매우 좋은 곳에 위치하고 있고요. 시내버스 정류장도 근거리에 있습니다. 대지 1필지 면적만 약 230평이나 되고요. 주택은 48평입니다. 이곳 모두 다 꽃나무가 가득한 곳인데요. 텃밭으로 활용하셔도 좋을 것 같습니다. 자, 그리고 주택 전면으로 올라가면 넓은 데크 공간 있고요. 관리 상태 특 A급의 주택으로 전면에는 이렇게 넓은 데크가 마련되어 있고요. 특히 오늘 주택은 주방과 이어지는 바로 이 포치 공간, 바베큐장으로 활용하실 수 있는 공간도 주방과 연결이 잘 되어 있습니다. 자, 주택 내부로 한번 들어가 보겠습니다. 주택 내부는 우리 현재 매도인분이 주말주택으로 이용하고 계신 주택인데요. 이국적인 장신구가 많은 주택입니다. 이렇게 내부에 좌측으로 들어가시면 넓은 거실, 그리고 또 우측으로는 방과 또 분리형 주방이 이어집니다. 전체적으로는 방이 3개, 욕실 2개, 거실과 주방, 그리고 다용도실까지 약 48평형입니다. 자, 안쪽으로 들어가시면요, 안방입니다. 안방도 사이즈가 꽤나 넉넉하고요. 그리고 안방 안쪽으로 바로 드레스룸이 배치되어 있습니다. 이렇게 슬라이딩 도어를 통해서 들어가시면 우측으로 드레스룸, 붙박이장이 나왔습니다. 주택은 2022년 5월 25일 준공이 된 따끈따끈한 신축금 주택으로 관리 상태가 아주 좋습니다. 안방에 마련되어 있는 욕실이고요. 그리고 안방에서 나오면 다시 각 방과 또 연결됩니다. 자, 방 보기 전에 이 넓은 거실 한번 보세요. 거실이 상당히 넓고요. 또 층고도 있는 편입니다. 자, 그런데 이렇게 보시면 거실 측면에 또 벽난로까지 설치가 잘 되어 있습니다. 이 벽난로 실제로 이용하시면 난방의 효과가 아주 좋다고 합니다. 자, 거실 평수가 넓은 주택입니다. 광역상수도 이용하고 있고요. 벽난로와 LPG 난방 사용하고 있습니다. 자,
거실 모습 쭉 보여드립니다. 자, 오늘 주택은 방이 모두 3개인데요. 이 방 3개 모두 다 북박이장이 다 설치가 되어 있습니다. 북박이장 공간이 상당히 넉넉합니다. 각 방에 모두 북박이장의 설비가 완료가 되어 있습니다. 자, 두 번째 방 보여드렸고요. 그리고 이렇게 거실과 이어지는 욕실 공간 측면에도 북박이장이 이렇게 또 설비가 완료되어 있습니다. 자, 욕실, 가정용 욕실 보여드리고요. 자, 그리고 쭉 안쪽으로 또 들어가 보겠습니다. 자, 이렇게 마지막 세 번째 방을 보여드리는데요. 역시 이 방도 작은 방이 아닙니다. 이 방도 역시 북박이장이 또 쭉 설치가 되어 있네요. 오늘 안내해드리는 주택 도로와 교통 상황이 무척 좋습니다. 서산 IC 10분, 시내 10분, 그리고 해미 읍성까지 10분이면 충분합니다. 자, 분리형으로 되어 있는 주방 모습도 보여드리고 있는데요. 오늘 안내해드릴 매물의 1필지 대비지 면적만 230평, 그리고 주택은 48평입니다. 이렇게 48평이나 되니까 넉넉한 분리형 주방도 만들어지는 조건이 되네요. 인덕션이 설치되어 있고요. 이 주방은 밖으로 나가면 야외 포치가 이어지기 때문에 바베큐장으로 활용하실 수 있는 주방 공간이 포치와 연결이 되는 장점이 있습니다. 자, 그리고 이렇게 안쪽으로는요, 넓은 넉넉한 다용도실이 마련되어 있는데요. 이 다용도실 공간 이렇게 보시면 보조주방도 설비되어 있습니다. 자, 그리고 이 다용도실 뒤쪽으로는 또 뒷데크와 이어지는 공간도 마련되어 있고요. 서산시 운산면 소재의 노을이 예쁜 다갖춤 주택 매물 안내해드렸습니다. 도로 상황과 교통 무척 좋습니다. 매물 보시려면요, 하루 전에 연락을 꼭 주시기 바랍니다. 오늘도 고맙습니다. 서산대표 공인중개사였습니다.